ప్రైజ్ ది లార్డ్ అందరికీ. ఈరోజు ఒక స్పెషల్ కీబోర్డ్ PSR I500 సిరీస్లో ఒకటి కొత్తది కొన్నాను. బెంగళూరులో దీన్ని అన్బాక్సింగ్ చేస్తున్నాను. సో అన్బాక్సింగ్ అయితే చేద్దాం. సో కేర్ఫుల్గా మీకు ఎక్కడైతే టేప్ అయితే వేసారో ఇదిగో ఇలాగా అక్కడ మాత్రం మీరు అన్బాక్సింగ్ చేసుకుంటూ వెళ్ళండి. సో దట్ ఇన్సైడ్ ఏదైనా కాంపోనెంట్స్ ఉంటే కట్ అవ్వకుండా కేర్ఫుల్. ఐఎమ్ గోయింగ్ టు టేక్ ఇట్ అవుట్. వావ్! Yes. Wow. Yes. It's a new brand. Super. Super ante. Oh wow, it's shining. So now I'm going to connect it to